హాయ్ ఫ్రెండ్స్, నేను ఈరోజు మీకు ఇమ్యూనిటీ పవర్ పెంచుకోవడానికి ఒక మంచి ఐటెంని పరిచయం చేస్తున్నానండి. ఫస్ట్ ఆఫ్ ఆల్ 1 గ్లాస్ వాటర్ పోసుకోండి. తర్వాత ఓమా అందరికీ తెలుసు కదండి. ఓమా కొద్దిగా, తర్వాత మిరియాల పౌడర్, మిరియాలు ఉంటుంది కదా, దాని పౌడర్, కొద్దిగా అల్లం అండి. అల్లము మన హెల్త్కి చాలా మంచిది. కొద్దిగా అల్లం వేస్తున్నాను. ఇది మన ఇమ్యూనిటీ పవర్ని చాలా పెంచుతుంది. ఇప్పుడు బెల్లం యాడ్ చేసుకుందాం కొద్దిగా. ఇప్పుడు వెల్లుల్లిపాయలండి 4. ఇది కూడా చాలా హెల్త్ బెనిఫిట్స్ ఉంటాయండి. మనకి కోల్డ్, కఫం అదంతా ఏమీ రాకుండా చూస్తుంది. ఇది బాగా మసలాలండి. బాగా మరిగాక అంటే మనము 1 గ్లాస్ అంటే 2 గ్లాసెస్ వాటర్ పోస్తే మనకి 1 గ్లాస్ వచ్చేంత మరగాలి. అప్పుడే మనకి ఇది కషాయం అనేది రెడీ అవుతుందన్నమాట. ఇది చెప్పాలంటే కషాయం అని అనుకోవచ్చు. చాలా చాలా హెల్దీ అండి. అంటే హాఫ్ స్పూన్ అన్నీ వేసుకోండి. ఓమా హాఫ్ స్పూన్ అండ్ మిరియాల పౌడర్ హాఫ్ స్పూన్, ఇవన్నీ హాఫ్ స్పూన్ వేసుకోవాలి. చూస్తున్నారు కదా ఫ్రెండ్స్, బాగా మరుగుతుంది కదా. ఇంకా 2 గ్లాసెస్ కదా, 1 గ్లాస్ వచ్చే వరకు మనము మరిగిద్దాం. చూడండి ఫ్రెండ్స్, ఎంత బాగా మరుగుతుందో. మనం వేసినవన్నీ కూడా అందులో బాగా మెల్ట్, వాటర్లో మొత్తం మనకి కషాయం అనేది రెడీ అవుతుంది. చూస్తున్నారు కదా, ఇలా బాగా మరగాలండి. మరుగుతేనే మనం వేసినవన్నీ మనకి వాటర్లో వచ్చేస్తుంది అన్నమాట. ఆ జ్యూస్ అంతా మనకి వాటర్లో వచ్చేస్తుంది. చూస్తున్నారా, ఇది అయిపోయింది ఫ్రెండ్స్. ఇది కోల్డ్, కాఫ్ ఏదైనా సరే మన హోమ్ రెమెడీ చేసి చూడండి. ఇంగ్లీష్ మందుల కంటే ఇది చాలా చాలా హెల్దీ. ఒక్కసారి వాడి చూడండి ఫ్రెండ్స్, నెక్స్ట్ టైం మీరు ఇదే వాడతారు. అండ్ ఇలా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్స్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.